turning back, saying, oh, can't you taste the feeling, saying, oh, we all together saying, look how far we come now. There's beauty in the unity we found. I'm ready. We still got a long way, but look how far we come now. Hands up for your colors. 안녕하십니까, 캐스터 배성재입니다. 러시아 월드컵의 8강전 경기를 중계방송해드리겠습니다. 장지현 해설위원과 함께합니다. 안녕하세요, 장지현입니다. 이번 경기도 아주 치열할 것으로 예상이 되는데요. 여기서 먼저 짐 싸고 싶은 팀은 없겠죠? 양 팀 모두 사력을 다하는 경기 될 것 같습니다. 대단한 싸움이 이제 시작되겠습니다. 8강전 킥오프 됐습니다. 네, 8강까지 올라온 양팀 정말 대단한 승부들을 펼쳤고요. 하지만 이번 경기부터는 이제 이후의 경기까지도 고려해서 노련하게 진행이 돼야 됩니다. 박주호 잘 열어줍니다. 결정적 기회. 자, 판단하는 기회인데요. 들어갑니다. 기다리던 선제골이 나옵니다. 리플레이 골 장면을 다시 한번 보시겠습니다. 오늘의 오프닝 골이 나와서 현재 스코어는 1대 0입니다. 메르텐스 공을 잡아내는 골키퍼입니다. 뛰어올린 패스 잘 전달됩니다. 아주 좋은 패스입니다. 멋집니다. 마크맨 떼어놓는 루카쿠. 김영권, 손흥민. 잉글랜드 토트넘에서 엄청난 활약을 펼친 손흥민, 월드 클래스의 진가를 월드컵에서 발휘하길 기대합니다. 그렇습니다. 이미 클럽에서의 활약은 거의 월드 클래스에 근접하고 있는데요. 월드컵에서 이것을 확인시켜줘야 됩니다. 야닉 페레이라, 로멜로 루카쿠. 좋은 타이밍 태클. 김신우. 터치아웃 스로잉. 토마스 무니에, 컴파니. 미첼.
루카쿠 한 골 차이를 이렇게 좁히지 못하는군요. 동점골의 기회를 놓칩니다. 그렇습니다. 한 점 차로 리드가 나고 있는 상황에서 이 찬스 정말 아쉽네요. 네. 동점골을 넣을 수 있는 기회였는데요. 이재성, 손흥민, 이런 좋은 패스가 경기의 템포를 살려줍니다. 페널티 박스 안쪽 루즈볼. The fourth official has indicated at least 1 minute of added time. 골키퍼 공격수에 앞서서 공처리. 메르텐스 주심이 휘슬을 불었습니다. 자, 이제 하프타임에 돌입하는데요. 점수는 1대0. 자, 이 스코어가 후반에도 유지가 될까요? 결정적 기회. 자, 공단에는 기회인데요. 들어갑니다. 기다리던 선제골이 나옵니다. 자, 과연 45분 안에 종료가 될까요? 8강 후반전 경기 킥오프입니다. 네, 이제 남은 45분이 아주 중요해졌는데요. 양팀 선수들, 감독들, 이젠 모든 역량을 다 쏟아부어야 됩니다. 지금 이 패스 정말 좋네요. 상대팀의 공을 넘겨줍니다. 김신우. 뚫어냈죠. 찬스입니다. 골키퍼 손쉽게 막아냅니다. 케빈 드 브루이너. 고요한. 기성용. 박주호. 김신우. 자, 완전히 제껴버리네요. 열렸습니다. Number 19, Musa Dembele. 박주호. 페레이라. 베르통안. 태클로 공가로 챕니다. 드브리너. 부심이 깃발을 앞으로 뻗습니다. 골킥. 뮤니. 알더바이델트. 좋은 태클이에요. 스로인. 드브리너. 덴벨레. 오늘 홈팀이 굉장히 잘 해내고 있습니다. 이런 식으로만 한다면 홈팬들 서포트할 맛이 나겠는데요. 그렇죠. 힘이 나죠. 저도 서포트 생활을 해봤습니다만 이기고 있을 때 응원을 하면
힘이 솟습니다. 그리고 신납니다. 오늘 경기 6분 남아 있습니다. 자, 반칙 선언됩니다. 프리킥이죠. Substitution taking place. Going on is number 21. 이재성, 고요한, 적절한 타이밍에 공 띄웠습니다. 네, 아주 센스 넘치는 패스입니다. 잘 막았습니다. 골키퍼가 제대로 읽었는데요. 그렇습니다. 지금 슈팅 자체는 상당히 센스가 있었습니다만 키퍼가 타이밍을 잃지 않았어요. 자, 한 골 뒤지고 있는 상황에서의 이런 선방, 동점골을 만들 수 있는 공력을 또 만들어냈습니다. 경기 끝납니다. 대한민국이 4강에 돌아왔습니다. 대한민국 대단합니다. 8강전에서 또 한 번 승리를 거둡니다. 원정 첫 4강을 이뤄낸 우리 대한민국 선수들 만세입니다. 계속된 기적의 연속입니다. 대한민국 만세! 결정적 기회. 자, 긁어내는 기회인데요. 들어갑니다. 기다리던 선제골이 나옵니다. 자, 완전히 제껴버리네요. 열렸습니다. 코너킥입니다. Oh, what a feeling. Look what we've overcome.